মহিলা অকলে পর্দা কিতা করতা? লে বেটিন্তর তো পর্দার কুনু দরকার নাই, খালি মেসাব দেখলে কল্লা লুকাইলে অইবো। মাতইন না। মেসাব মৌলবী দেখলে খালি কল্লা লুকাইলে অইবো, আর গায়ে হলুদো গেলে দিলাও খুলিয়া। দেও, খুলিয়া দিলাও গো মাই, দেও। আল্লায় অলা আগুয়াইছইন গো, সোনা অকল তুমাতানরে গো। দেও। তেড়া, এরদায় বেটিন্তর মূলটাউ অইলো তেড়া। নায়, আপনারা গাউর বেটিন আরবার বালা। বেটিন্তর মৌরসি অইলো তেড়ার দরামি। দেখইন জানো দুনিয়ার বালা চলবো বেটি। আখতা এখান যুদি একজরা কানা করি কইতা পারইন, যেমনে তেড়া অইবো চাচা, আস্তা রাইত গাইয়া গিদি মাঞ্জিলেও সুজা অইতো না। তাইর বাপর মুড়ি। অউ জাতর বেজাতি কি। তবে আপনারা গাউর বেটিন হুনছি খুব বালা। মাত বুঝরা নি? যে আল্লায় দিছে সারা স্টিল আলমিরা, সারা শোকেস গাঞ্জা বেটির কাপড়। কিন্তু জামাইর সামনে ফিন্দে ফারা তেনা চালি লাগাইল। তাইর কপালো আর কাপড় নাই গর। তুম্বা ফুলাইয়া ঘরো বইবো। বেটাগু আস্তা দিন গিয়া তান ডিসপ্লেখান দেখিয়া খুশ অইতো। ই তার পাওর কিড়া আরো মগজো উঠি। আল্লাহর রসুলে কইছইন যে বেটিয়ে জামাইরে সৌন্দর্য দেখাইবো, বেটার সামনে যুদি সাজে, নেকি লেখা অইবো। বেটায় বউর মুখেদি চাইবো, সুন্দর লাগবো, নেকি লেখা অইবো। মহিলার আমলনামাত নেকি অইবো। মাতইন না? আমরা বেটিন উল্টা। 100গুর মাঝে 97.5গু পাইবায় জামাইর সামনে সৌন্দর্য দেখায় না। সৌন্দর্য দেখাইবার সময়ও তাই বেটির নাই। বাড়িত ফারা তেনা চালি লাগাইল কানা হখান ফিন্দিবো। আখতা যুদি হুনে খালি তাই তালইর গো ভাইর গায়ে হলুদ আর নাইলে বিয়া লাগছে, আর নাইলে ঈদর মার্কেটিং লাগছে, তখন চাচি স্টিল খুলে, স্প্রিং লাগাইল অখান বার করে। হউ অকলাইন নয়া খালাইন বার করিয়া বালা করি পালিশ মারবো। মারতে মারতে একেবারে ঠুট পালিশ, নাক পালিশ, চোখ পালিশ, কপাল পালিশ, কুমকুম লাগাইয়া যা আছে সারা মারিয়া বাপর বেটি বার অইছে বা, বব কাটিং চুল কত। মাতইন না? জুতা ইখান নাই রে, অখানো মুই বেড়া লাগছি। জুতা বেটাইন্তর জুতার তলা সমান, বেটিন্তরে কুন মরকিয়া পায় রে বা, ইগুর মুড়া দেড় আত উপরে কেনে রে? ও মুসলমান, হাছা কথা খান কও। বেটিন্তর একদিন চিন্তা করছইন নি, কারণ কিতা? আসইন না জানো খালি, আল্লাহর কসম দিয়া কইয়ার, আমি ইখান ছানিয়া পাইছি। শয়তানে বেটিন্তরে ইচ্ছা করি বেটিন্তরে বেটাইন্তর আকর্ষণ অইবার লাগি কমর দুলাই দুলাইয়া আটানি লুয়ায়। আর কমর দুলাই দুলাইয়া আটতে অইলে পাওর আঙ্গুল মাটিত আর